지금 보여드릴 곳은 땅에서 자연스럽게 불이 나오는 신비한 장소인데요. Ông đi chơi. Ê, không lấy cái dum của đi về. Con này sẽ Nên lấy shoran, lấy shoran. Lấy shoran. Ông đi salon, ông đi salon. 방글라데시에는 불의 언덕이라고 불리는 신기한 곳이 있어요. 현지인들이 아구니바라고 부르는 이곳은 땅에서 자연적으로 불이 나오는 현상으로 유명한데 너무 신비해서 한번 보면 떠나기가 아쉬울 정도라고 하네요. 여러분도 이런 곳 가보고 싶으시죠? 댓글로 알려주세요.